కొన్ని మంచి మాటలు మనందరి కోసం. 1. అతిగా అరవటం వల్ల మాట విలువ, అనవసరంగా ఏడవటం వల్ల కన్నీటి విలువ తగ్గుతాయి. 2. మిమ్మల్ని ప్రతి దానికి పొగిడేవాడు మీకు రహస్య శత్రువని గ్రహించాలి. 3. దురలవాట్లను అమాంతం కిటికీలోంచి విసిరి పారేయలేం, బుజ్జగిస్తూ మెట్ల మీద నుంచి కిందికి దింపాలి. 4. నువ్వు భగవంతుని ప్రేమిస్తే చాలదు, భగవంతుడు నిన్ను ప్రేమించేటట్లు నడుచుకోవాలి. 5. ఎదుటివారికి మన మాట నచ్చకపోతే మౌనంగా ఉండాలి, మనమే నచ్చకపోతే దూరంగా ఉండాలి. 6. ప్రపంచమంతా నిద్రపోతున్నప్పుడు మీరు తిప్పే పేజీల చప్పుళ్ళు మీరు విజేతలైన తర్వాత ప్రపంచం కొట్టే చప్పట్లు అవుతాయి. 7. విజేతలు విభిన్నమైన పనులు చేయరు, అందరూ చేసే పనుల్నే వారు విభిన్నంగా చేస్తారు. 8. వాడని ఇనుము తుప్పు పడుతుంది, కదలని నీరు స్వచ్ఛతను కోల్పోతుంది, ఆలోచించని మెదడు నిస్తేజమవుతుంది. 9. మనం ముసలి వాళ్ళం అయ్యాం కాబట్టి నవ్వటం ఆపేయం, నవ్వటం ఆపేయడం వల్ల ముసలి వాళ్ళం అవుతాం. 10. సత్యాన్ని మార్చే శక్తి ఈ ప్రపంచంలో ఎవ్వరికీ లేదు, కానీ ప్రపంచాన్ని మార్చే శక్తి సత్యానికి ఉంది. 11. గడిచిన కాలమే బాగుందనిపిస్తుంది, ఎందుకంటే మళ్ళీ తిరిగి రాదు కాబట్టి. రాబోయే కాలం అందంగా కనిపిస్తుంది, ఎందుకంటే మనకు నచ్చినట్లు ఊహించుకుంటాం కాబట్టి. ప్రస్తుత కాలం భారంగా అనిపిస్తుంది, ఎందుకంటే అనుభవిస్తున్నాం కాబట్టి. సామెత: కోపం కళ్ళలో ఉండాలి, బాధ గుండెల్లో ఉండాలి. ఇది పాత సామెత. కోపం వస్తే ఫేస్బుక్లో పోస్ట్ ఉండాలి, బాధ వస్తే వాట్సాప్లో స్టేటస్ ఉండాలి. ఇది కొత్త ట్రెండ్. థ్యాంక్ యూ.